코골이가 생기는 거는 주로 사실 코 쪽의 보다는 저 목구멍 쪽, 그 뒤쪽입니다. 그 우리가 목젖이라고 하죠. 어렸을 때는 이 공간이 상대적으로 이 근육이 되게 이 탄력이 좋기 때문에 얘네들이 별로 그렇게 막 떨리거나 그러지 않아요. 근데 이제 나이가 드실수록 이 근육의 탄력이 떨어지게 되면 이게 처지는 느낌들이 생기게 되는데, 그러면 우리가 숨을 쉬거나 할 때 이렇게 떨리는 느낌이 나면서 코 고는 소리가 나는 거예요. 보통 살이 많이 쪘을 때, 그럴 때 많이 생길 수 있고, 또 이 근육의 힘이 톤이 많이 떨어질 때, 이런 것들이 주로 생기게 되는 겁니다. 그래서 보통은 코 수술을 하고 나서는 사실은 저는 영향이 많지 않다고 생각을 하고요. 다만 코골이나 이런 것들이 좀 더 심해졌다라고 생각하시는 분들은 제일 먼저 권하는 게 이제 체중을 좀 빼보시라, 줄이라고 말씀을 드리죠.